أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. އާދެ، ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ގުޅިގެން ސޮމް ޓޯކުގެ ނަމުގަ ނުވަތަ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ވާހަކައިގެ ނަމުގަ އަޅުގަނޑު މި ގެނެސްދޭ ޕްރޮގްރާމްތަކަކީ ހަމަ ގައިމުވެސް ތިޔަ ބޭފުޅުން ވަރަށް ގާތުން އަޑުއައްސަވާނެ، ބައްލަވާނެ ޕްރޮގްރާމްތަކަކަށް ވެގެން ދާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އާއްމު ގޮތެއްގަ އަޅުގަނޑު ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ތިޔަބޭފުޅުންނަށް ހަނދުމަކޮށްލަދެން، ސްޕެޝަލް އޮލިމްޕިކްސްއަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ކުޅިވަރުގެ ދާއިރާއިން އެކުދިންނަށް ލިބެން ޖެހޭ އެކި އެކި ތެރަޕީތައް ދިނުން ނުވަތަ އެކުދިން ދުޅަހެޔޮ ސިއްހަތެއްގަ ބޭތިއްބުމަށްޓަކާ ކުޅިވަރު މެދުވެރިކޮށްގެން، އެކުދިންނަށް އެ ދުޅަހެޔޮ ސިއްހަތެއްގަ ބޭތިއްބުމަށްޓަކާ ކުރަން ޖެހޭ މަސައްކަތްތައް ކުރާ ބައެއް. އަޅުގަނޑުމެން މި ފާއިތުވި އެތައް އަހަރެއްގެ، ފާއިތުވި އަހަރުތަކުގަ ވެސް ވާނެ މިކަހަލަ ބައިވަރު ޕްރޮގްރާމްތަކެއް ގެންގޮއްސަ. މިއަދު އަޅުގަނޑު އާއްމުކޮށް ޕްރޮގްރާމްގަ ކޮންމެސް ވާހަކައެއް ބުނެލަން ސްޕެޝަލް އޮލިމްޕިކްސްއާ ބެހޭގޮތުން. މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުން ވާހަކަޔަކީ، އަޅުގަނޑުމެން ދާދި ފަހަކުން މިވަނީ ޔުނިފައިޑް ސްޕޯޓްސް ތައާރަފްކޮށްފައި. ޔުނިފައިޑް ސްޕޯޓްސްއަކީ ކޯއްޗެއްކަމާ، ޔުނިފައިޑް ސްޕޯޓްސް ކުޅެވެނީ ކިހިނެއްކަމާ، މީގެ ކުޑަކުޑަ، ވަރަށް ކުޑަކުޑަ ތައާރަފެއް އަޅުގަނޑު ދޭން މިއަދު ބޭނުންވަނީ، މައުލޫމާތެއް ގޮތުން. ޔުނިފައިޑްކޮށް ކުޅެވޭ ގޮތަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖަކާ، އަދި އެހެން ކުއްޖަކާ، އާދައިގެ ކުއްޖަކާ ދެބައި މީހުން އެއް މައިދާނެއްގަ، އެއް ޓީމެއްގަ، އެއް ޖާޒީއެއްގަ، އެއް ގޮތަކަށް، އެއް ޓީމެއްގަ، އެއް ލެވެލެއްގަ ކުޅުމުގެ ފުރުސަތު ފުޅާވެގެން ދިޔުން. ނުވަތަ އެގޮތަށް ކުޅޭ ކުޅުން. އެންމެ ފަހުން އަޅުގަނޑުމެން ތައާރަފް ކުރީ، އެންމެ ފުރަތަމަނުން ތައާރަފް ކުރީ ފުޓުބޯޅަ. ފުޓުބޯޅަ ވާނީ މިހާރު ތައާރަފް ކުރެވިފަ ޔުނިފައިޑްކޮށް. އެއީ ހަމަ އާދައިގެ ކުދިން ވެސް، އެ ކުދިން ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ އެކީގަ އެއް ޓީމެއްގަ، އެއް ޖާޒީއެއްގަ، އެއް ހަމައެއްގަ، އެއް ލެވެލްއެއްގަ ކުޅުން. އެ ކުދިންނަށް ވީމާ ވަކި ޓީމެއް، އެ ކުދިންނަށް ވީމާ ވަކިން އެހެން ކުޅޭ ކުޅުމެއް މިހާރަކު އެބަ އެދިޔައީ. އޭތި އެދިޔައީ މިހާރު މާޒީގެ ތެރެއަށް. އިންޝާﷲ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ހުރިހާ ޕްރޮގްރާމެއްގަވެސް، ހުރިހާ ސްޕޯޓްސްއެއްގަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ޔުނިފައިޑްކޮށް ހުރިހާ ކުދިން ޝާމިލުވާނެ ކަހަލަ ގޮތަކަށް ޝާމިލުވަނިވި ކުޅިވަރު ތައާރަފް ކުރުމަށް ނުވަތަ އެ ކުޅިވަރު ކުޅުމަށް. އެހެންމަ މިއަދު އަޅުގަނޑު މި ހިއްސާކޮށްލީ ތިބޭފުޅުންނާ ޔުނިފައިޑް ސްޕޯޓްސް. އިންޝާﷲ ކޮންމެ ޕްރޮގްރާމެއްގަވެސް މިކަހަލަ ކޮންމެސް މައުލޫމާތުކޮޅެއް އަޅުގަނޑު ހިއްސާކޮށްލޭތޯ ބަލާނަން. މިއަދުގެ ޕްރޮގްރާމްގަވެސް އަޅުގަނޑުމެންގެ ފާއިތުވި ދެ ޕްރޮގްރާމެކޭވެސް އެއްފަދައިން ވަރަށް މުހިއްމު ބައިތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ އަޅުގަނޑު މިއަދު، މިހާ ހިސާބަށް އަދި މި އަންނަނީ މުޅިންވެސް ބެލެނިވެރިންގެ ވާހަކަ. އެހެން ނަމަވެސް ކުރިއަށް އޮތްތާނގަ ސްޕޯޓްސް އެކި އެކި ބޭފުޅުންގެ ވާހަކަ އަންނާނެ. އެ ބޭފުޅުންގެ ތަޖުރިބާ އަންނާނެ. އަދި ހަމަގޮސް ކައުންސިލަރުންގެ ވާހަކަވެސް އަންނާނެ. ބޭބޭފުޅުންގެ ވާހަކަވެސް އަންނާނެ. މި ދާއިރާގަ މަސައްކަތް ކުރާ ވަރަށް ގިނަ ބޭފުޅުންގެ ވާހަކަ އަންނާނެ. މިއަދު އަޅުގަނޑުމެންނާ އެކީގަ މި ތިންވަނަ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ އެކީގަ މި ތިބޭފުޅުންނާ މައުލޫމާތު ހިއްސާކޮށްލަން ނުވަތަ އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކާލުމަށްޓަކާ އިނީވެސް ހަމަ ވަރަށް އަޅުގަނޑުމެން ތެރޭގަ މި ކުޅަދާނަ ނުވަތަ ހިތްވަރު ގަދަ މި މަޔެކޭ އަޅުގަނޑު ދަންނަވަން އޮތީ. އަމާން މަންމަ އަޅުގަނޑުމެން އާއްމުކޮށް ކިޔާ ގޮތުން ނަމަ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ދެން މަރީ ކިޔާލިޔަސް ހަމަ ރަނގަޅުވާނެ ދެއްތޯ؟ ރަނގަޅު. އެހެންވީމަ މަރީ އަޅުގަނޑު ޕްރޮގްރާމް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދައްކަމުން މި ގެންދަނީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ބޭފުޅުންގެ ނުވަތަ ކުދިންގެ ވާހަކަ ނުވަތަ އެ ފަރާތްތަކުގެ ވާހަކަ. ކުރިޔާ މިހާރާ ދެކެވޭ އަދަދު ތަފާތު. މިހާރު ކޮންމެސް ވަރަކަށް ދެކެވޭ. އެހެންނަމަވެސް އަދިވެސް އިތުރަށް ދައްކަން ޖެހޭ ވާހަކަތަކެއް އެބަހުރޭ. ދައްކައިގެން ފަހަރެއްގަ އޭގެން ވަރަށް ރަނގަޅު ނަތީޖާއެއް އައިސްދާނެ ވާހަކަތަކެއް އެބަހުރޭ. އެކުދިންނަށް އޮތީ ކޮން ފުރުސަތުތަކެއްތޯ، އެކުދިންނަށް އޮތީ ކޮން ގޮންޖެހުންތަކެއްތޯ، މިކަމަށް އަރައިގަނެވޭނީ ކިހިނެއްތޯ، މިކަން އިތުރަށް ފުޅާކުރެވޭނީ ކިހިނެއްތޯ، މައެއްގެ ހައިސިއްޔަތުން ދައްކާ ވާހަކައަކީ ވަރަށް ތަފާތު ވާހަކައަކަށް ވާނެ. އެހެން އަމާން ނުވަތަ މި މަރީގެ ދަރިފުޅު އެއީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއް ކަން ނުވަތަ އެ ކަން އެނގުނީ އެއީ ކިހާ ހިސާބަކުންތޯ؟ 1.5 އިޔާސްގެ އެއްކަ ރަނގަޅަށް ވާހަކަ ނުދައްކާތީ އަސްލު ބޮޑަށް އެނގުނީ ކޮންމެސް ކަހަލަ ކަމެއް އެބަ ހުރިކަން. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ޑޮކްޓަރަށް ދެއްކީމަ އެމީހުންވެސް ބުނީ ސްޕީޗް ޑިލޭ އެބަ ހުއްޓޭ. ދެން އެ އެއްޗާއިގެން ދެން ކުރިއަށް ދިޔަ. ދެން ޕްލޭ ތެރަޕީ ސްޓާޓް ކުރީ ދޯ. ސްޓާޓް ކޮށްފަ ކުޑަކޮށް މީހުން ތެރޭ އެހެން އުޅެން ފަށައިފި. ދެން އެ ކޮންމެސް ވަރަކަށް ކުރިން ވަރަށް ރުޅިވާނެ މީހުންނަށް. ދެން އޭރަކުވެސް އަސްލު ޑައިގްނޯސިސްއެއް ނުދެވޭނެ އެހާ ކުޑަވީމަ. ބައެއް ކުދިން އެއްޗެހި އައުޓްގްރޯ ވާނެ ދޯ. ދެން ހަމަ މެދު ނުކެނޑި ގާތްގަނޑަކަށް 1 އިޔާ ވަރު އެތަނަށް ގެންގޮއްސަ، ދެން ޖެހުނީ އެއްކަ އޮފީހުގަ އުޅޭތީ އަސްލު ހުއްޓާލަން ޖެހުނީ އެ ދަތުރުތަކާ އެއްޗެހި ނުކުރެވިގެން. ދެން 5 އިޔާސް ވީމަ ވާހަކަ ރަނގަޅަށް ނުދެއްކީމަ އަސްލު ކޮމްޕެއާ ކުރާނެ ކުދިންނެއް ވެސް ނުހުރޭ، އަމާން އެކަނި ހުންނާނެ. 5 އިޔާސް ވީމަ ދެން ހިތަށް އެރި އަނެއް ހަމަ ގޭގަ މަޑު ކުރާނީއޭ. ދެން ހަމަ އޮފީހުން ކެނޑިގެން މަޑުކޮށްލި ތަނަކާ ދެން ވާހަކަ ދައްކަން ފަށައިފި. އޭރު ދެން ތެރަޕީސްއަށް ހަމަ ގެންދަން ފެށި. އޭރު ދެން ޑައިގްނޯސިސް ވީ އަސްލު ކޮން އޯޓިޒަމްތޯ، އޯޓިސްޓިކްތޯ. ދެން އަމާންއަކީ ހަމަ އޯޓިޒަމް ކުއްޖެއް ދޯ. އެ ހިސާބުން އަސްލު ބޮޑަށް އޭރު އެހާ ބޮޑަކަށް އެއްކަ އެހާ 1 އެންޑް ހާފް ވީމަ ދެން ކަ ވާހަކަ ނުދެއްކީމަ ވަރަށް ރީސާޗް ކުރަން އަމިއްލަވެސް އެޒް އަ ޕޭރެންޓް ހަމަ. އެކަމަ އަސްލު 5 އިޔާސް ވެގެން އޮފީހުން ކެނޑިގެން ގޭގަ ހުންނަން ފެށި ހިސާބުން ވަރަށް ބޮޑަށް އެކަމަށް އިންޓްރެސްޓް އުފެދިގެން އޭނައަށް ހެލްޕް ވެވޭނެ ބައިވަރު ގޮތްގޮތް އަސްލު ހޯދަން ފެށި. ދެން ދެންމެގަ ތި ފާހަގަކުރީ އަމާންގެ މި އެ ކަންތައް ފާހަގަކުރަން ހިސާބު. މަރިއްޔާ މި ނަފްސާނީ ނުކުޅެދުންތެރިކަން މި ލަފްޒު ކިހާ ދުރަކުން އަޑުއިވުނީ؟ އަނެއް އަސްލު ނަފްސާނީ ނުކުޅެދުންތެރިކަން ތި ވޯޑް ވެސް އަޑެއް ނާހަން ދޯ. އަޑު އިވެނީ އެއްކަލަ ތަފާތު ކުއްޖެކޭ، ބަލި ކުއްޖެކޭ، އެއީ އަދި ނޭނގެ ކޮން ކެޓަގަރީއަކަށް. މިސާލަކަށް ނުހިނގޭ ކުއްޖަކަށް ވެދާނެ، ނުފެންނަ ކުއްޖަކަށް ވެދާނެ. އެކަމަކު އަސްލު މެންޓަލް ހެލްތް ނޫނީ މެންޓަލް މި ތީ ދަންނަވާ އެއްކަ ޑިސެބިލިޓީއެއް އަސްލު އެހާ ނޭނގެ. ދެން އެކަމަކު އަމާންނަށް މިކަން ދިމާވީމަ ޕޭރެންޓެއްގެ ހައިސިއްޔަތުން ދެން އިންޓްރެސްޓް ވެސް ކުއްޖާޔާ ދޭތެރޭ ހުންނަ މީހެއްގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް ރީސާޗް ކުރިން. އެ ހިސާބުން އަސްލު އެނގުނީ. ސޯ، 1 އެންޑް ހާފް އޭރު ހަމަ އަމާން ލިބިގެން އޭގެ ކުރިންނެއް ދެން އިނގޭ އޯޓިޒަމް ކުދިން އުޅޭކަން، ޑައުން ސިންޑްރޯމް ކުދިން އެކަމަ އެހާ ބޮޑަކަށް ޑިފަރެންސްތަކެއް ނޭނގެ. ކުރީގަ އަހަރުމެން ކުޑައިރުގެ ވާހަކަޔާ ދެން މިހާރުގެ ވާހަކަޔާ ބަލާއިރު ކޮންމެސް ވަރެއްގެ ތަފާތެއް ހުންނާނެ. އަދި މަރިޔަމް މިހާ ހިސާބުން މި އަމާންމެން ލިބިގެން މި ހިސާބަށް އައިއިރުގަ އޭރުގަ ހުރި ތަފާތާ، މިހާރު ހުރި ތަފާތާ، ކޮންމެސް ވަރެއްގެ ތަފާތެއް ވެސް ހުރެދާނެ ކަންނޭނގެ. އެންމެ މުހިއްމު، އެންމެ ހިތްހަމަޖެހޭ ތަފާތަކަށް ފެނުނީ ކޯއްޗެއް؟ އަނެއް އިންކްލޫޝަން ސްކޫލްތަކުގެ އެޓްލީސްޓް ނަމަކަށް ވިޔަސް ވެސް އޭތި ސްޓާޓް ކުރީމަ ދެން އެހިސާބުން ފެށުން ކަމަށް. އެއީ އަނެއް ޕްރީ ސްކޫލް އިރުގަ ހަމަ ވަރަށް ޗެލެންޖިން، ވަރަށް ބޮޑަށް ޗެލެންޖިން ވާނެ. އެއީ ޑައިރެކްޓްލީ ގަވަމަންޓުން އެއްވެސް ވަރަކަށް އިންފްލުއެންސް ނޯންނާނެ މި ތަންތާކު. އެހެންވީމަ އަމާން ވެސް ތިން ސްކޫލަށް ބަދަލު ކުރިން. ފުރަތަމަ ސްކޫލްގެ ހަމަ މެނޭޖް ނުވެގެން އެކަ ދެން އެ މެނޭޖް ނުވާ ގޮތަކަށް ދެން އެމީހުންނަށް ނޭނގެނީ އަސްލު ހޭންޑްލް ކުރަން ދޯ. އެކަމް އަސްލު ތިބެން ޖެހޭނެ ކަންނޭނގެ ކޮންމެސް ބައި ސްޕެޝަލައިޒްޑް މި ކުދިން ކާމް ކުރަން ވެސް އެނގޭނެ. ހަމައެކަނި މަންމަ ކޮންމެ ދުވަހަކު ގޮއްސަ ކިހިނެއް އިންނާނީ ދޯ. އިނދެވިދާނެ އެކަމަކު ނުވެސް ވައްދާނެ. އެހެނެއް ވެސް ނޫން. މާ ބޮޑަށް ނިއުރޯ ޓިޕިކަލް އޭގެ މާނައަކީ މި ބުނާ ނޯމަލް ކުދިންނަށް އެއްގޮތަށް ޓްރީޓް ކުރަން މި މަސައްކަތް ކުރަނީ. އެހެން ނޫނީ މި ލޭބަލްތަކެއް އެޅެނީ ހޭންޑްލް ނުކުރެވޭ ކުއްޖެއް، ބަސްނާހާ ކުއްޖެއް. އެ އަދި ޑައިގްނޯސިސް އެއް އިނދެއްޖަމް ދެން ވާނީ މޮޔަ ކުއްޖަކަށް. އެކަހަލަ ގޮތަކަށް އަސްލު މިދަނީ. އެކަމް އޭރާ މިހާރާ ބަލާއިރު ހަމަ ޓީޗާސް ވެސް ވަރަށް ރަނގަޅުކަން ފާހަގަކުރޭ. މިސާލަކަށް އޭނައަށް އަދި ވަކި ސްޕެޝަލް އެއްޗިތަކެއް ނޭނގުނެއް ކަމަކު ވެސް ތަންކޮޅެއް އެމްޕަތީ ބައި ރަނގަޅު. އެ ވެދާނެ ވަރަށް ބޮޑަށް މި ވާހަކަތައް މިހާރު ދެކެވި އެމީހުންނަށް ވެސް މިޗީ އިނގި އަސްލު އެ ކުއްޖާއަށް ނުކުރެވޭ ކަމަކަށްވުރެ ކުރެވެނީ ކޮން ކަމެއްތޯ އޭނަވެސް ބަލަން ބޭނުންވާތީކަން. އިންޑިވިޖުއަލީ މީހުން ރަނގަޅު ކޮމްޕެރެޓިވްލީ ދޯ. އެކަމް އަސްލު އޮތޯރިޓީސްތަކުން ބޮޑަށް އަދިވެސް މިއަށް އަހައްމިއްޔަތުކަން ދިން ވަރަކަށް އަސްލު މީތި ރަނގަޅުވާނެ. އެއީ މިހާރު މި މާސްކު މިސާލަކަށް، މާސްކް އަތްދޮވުން. އެންމެ ތުއްތު ކުއްޖާއަށް ވެސް އޭތި އިނގޭނެ. އެހެން އޭތި އެކަހަލަ ބޮޑެތި ކެމްޕެއިންސްތަކުން ގަވަމަންޓުން ޕުޝް ކުރީމަ، ބޫސްޓް ކުރީމަ ރަނގަޅުވާނެ. އެހާ ބޮޑަށް މީހުންނަށް ނޭނގެނީ ހަމަ ދޯ. އަނެއް މިސާލަކަށް މި ގިފްޓެޑް އަދި އަމާންމެންނަށް ވުރެ މާ މޮޅެތި ކުދިން ތިބޭ. ގުރުއާން ހިތުދަސް ނަބީހުމެން ކުދިން. އެ މީ ހަމަ ބައިވަރު ކުދިން އެބަ ތިބި ދޯ ހާފިޒުންނަށް ވެސް. އެހާ ބޮޑަކަށް މިހާރު މެއިންސްޓްރީމް މީޑިއާގަ ކުޑަކޮށް އެ ވާހަކަ ދައްކާލަފަ ދެން ހިނދިދާނެ ދޯ. އެކަމް އޭތި ކޮންޓިނިއުއަސްލީ އަނެކެތި އަނެއް މީހުންނަށް ފެންނަންޏާމުން އިނގޭނެ ދޯ. އެކަމް މިސާލަކަށް މި ޝަހީދުންގެ ދުވަހުގެ މީހުން އެންމެންނަށް އެބަ އިނގޭތަ؟ އެގޮތަށް މި ރިޕްރެޒެންޓޭޝަން މަދީއޭ. މިސާލަކަށް ނަބީހު ވެސް ހަމަ މީހުންނަށް އޯޕަންލީ މިހެން ފެންނަ ގޮތަކަށް އޭނަ ރިޕްރެޒެންޓް ކުރަން ފެށީމަ އަނެއް ނުނިކުމެ ތިބޭ ޕޭރެންޓްސުން ވެސް ބުނާނެ ނަބީހު ހާދަ މޮޅޭ ތިމަންނަގެ ދަރިފުޅަށް ވެސް ހަމަ އެހެން ވާނެ. އެ ރިޕްރެޒެންޓޭޝަން ހަމަ ވަރަށް ބޮޑަށް މަދީ. އެހެން ނޫންނަމަ ހީ އަސްލު މިއަށްވުރެ ރަނގަޅުވާނެ. ކޮންމެ މީހަކުވެސް ބޭނުންވަނީ ކުއްޖާ ފޮރުވަން، އެކްސެޕްޓެންސް އަމިއްލަ މީހާއަށް ވެސް ހަމަ އެހާ އެބަ އުނދަގޫވޭ. މަރީމެން ކަހަލަ މަދު ބައެއްކަންނޭ މީތި އޯޕަންލީ މިހާރު މި އަނެކެތި ކުރަނީ. ލަދުވެސް ގަންނަނީ ސޮސައިޓީގެ ޕްރެޝަރ އެހާ ބޮޑު. ސަޕޯޓެއް ނެތް އެއްގޮތަކަށް ވެސް އެޒް އިން ތެރަޕީ ވައިސް، އެޑިއުކޭޝަން ވައިސް ހަމަ އަދި ވަރަށް ދުވަހު މި ބޭނުންވާ ލެވަލްއަކަށް. އޭގެ ވަރަށް ކުޑަކުޑަ އެގްޒާމްޕަލްއެއް ރާއްޖޭގަ ނުވެސް ނެތް އަނެއް ކީކޭ ބުނާނީ. ވޮކޭޝަނަލް، މިކުދިންނަށް ވޮކޭޝަނަލް އެއްވެސް ޓްރޭނިންއެއް ދޭނެ ސްޕެސިފިކަލީ ވެސް ނެތް. އެކަމު ކިހާ ދުވަހެއް ވެއްޖެ ރާއްޖޭގަ މިކަހަލަ ކުދިން އުޅޭތާ ވެސް ދޯ. މިސާލަކަށް ވިޝުއަލީ ޑިސޭބަލްޑް ކުދިން، ޑައުން ސިންޑްރޯމް ކުދިންނަކީ އެކަމް މެނޭޖް ކުރެވޭނެ ކުދިން ކޮންމެސް ގޮތަކަށް ދޯ. އެމަ ކުރިޔާ މިހާރާ ބަލާފި ހަމަ ގައިމުވެސް ވަރަށް ބޮޑުތަން ތަފާތު އެބަ އާދޭ. ކުރިޔާ ބަލާ މިހާރު ހަމަ ވަރަށް ބޮޑުތަން އެބަ އާދޭ. އެހެންމަ ޕްރޮގްރާމް ފަށަމުން ވެސް އަޅުގަނޑު ދަންނަވާލިން މި ކުރިޔާ މިހާރާ ހުރި ތަފާތެއްގެ ވާހަކަ. ކޮންމެސް ވަރަކަށް ތަފާތެއްކަން އެބަ އާދޭ. ހަމަ ގައިމުވެސް ދެން އޮތް ޖެނެރޭޝަން މި ތަންނޭރުގަ މި އަދި ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދާނެ. އެއީ މިހާރު މި ކުރޭވަރެއް އެކަމަކު މަސައްކަތް ކޮށްފިއްޔާ. އެއްވާނެގެ ހިފެހެއްޓިއްޖިއްޔާ. ހިފެހެއްޓިއްޖިއްޔާ. އެހެންމަ އެކަންތައް ކުރެވޭތޯ ސްޕެޝަލް އޮލިމްޕިކްސް މިވަނީ ހަމަގައިމުވެސް ސްޕޯޓްސް ތެރޭގަ މިކުދިންނަށް ކޮށްދެވެން ހުރި ކަންތައްތަކެއް ކޮށްދޭނެ އިންޝާﷲ. ދެން އަމާންގެ ވާހަކައަށް ކުޑަކުޑަކޮށް އަނެއް ދާއިރުގަ ހަނދާން ވަނީ ހަމަ އަމާން ފެންނަ އިރު. މި ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް. ފުރަތަމަ ފެނުނީމަ ހުންނާނީ ދަތްގަނޑު އެންމެ މަތީގަ. އެ ހިސާބުން އެ ނައްޓާ ހަމަ ސްޕްރިންޓުގަ ދާނީ. ދެން ގޮސް އޭނަ މި އިޔަށް ހަމަ ކޮންމެހެން ވެސް މަޑުވާނީ ބަލަމާ ހިނގާ ޔަގީނުން ވެސް 300 މީޓަރު ޖަހާފަ. އެމަ ވަރަށް އަނެއް ޔަގީންކޮށްގެން ހުރީ އޭނައަކީ މި ޓްރޭނިން އަނެއް ހެދި އިރުގަ ވަރަށް ބޮޑަށް ޔަގީންކޮށްގެން ހުރީ އޭނައަކީ އަނެއް 400ގަ ވަރަށް ރަނގަޅު އެތްލީޓަކަށް ހަދާލާނެ. އެ ހުއްޓާ ދެން މީ ކުޑަކުޑަކޮށް މާތިރިވި. އެހެމަ އަދި އެބަ އޮވޭ. އެމަ އިންޝާﷲ ވަރަށް ރަނގަޅު ކުޑަކުޑަ އެތްލީޓެއް 400 ޖަހާއިރު ވަރަށް އަވަހަށް ޖަހާލާނެ އެތްލީޓެއް އުފެދިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަނީ. ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން އެކަންތައް ކޮށްދޭނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ދެން މި ފާހަގަކޮށްލީ، މި ޕޮއިންޓް މި ފާހަގަކޮށްލީ، ގައިމުވެސް ގޭގަ ވެސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރާނެ. ސްކޫލުގަ ވެސް ހަމަ އެހާ ހެލި ފެލިވެ މިހެން އުޅޭނީ. އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް އޭނަ ގައިން އިހުސާސެއް ނުވޭ. ހަމަ ހީވާނެ ވަރަށް ފްރެޝްކޮށް ހަމަ ދެން ވަރަށް ރަނގަޅަށް ރެސްޓް ކޮށްލާން ޓްރޭން ވެލާގެން ނުވަތަ ވޯމް ހަދާލާން އޭނަ ފެށި. އެމަ އެނަޖީގެ ވާހަކަ ދައްކަން އަސްލު. ބައެއް ކުދިންނަކީ ވަރަށް އެކްސެސް އެނަޖީ ވަރަށް ގިނަ ބައެއް. އެ ކުދިން ކާމް ކުރުމަށްޓަކާ ބައެއް ބޭފުޅުން މިސާލަކަށް މަރީމެންނަށް ކޮންމެސް ވަރަކަށް މީގެ ތެރޭގަ އުޅެވޭތީ އެބަ ހުރޭ އޭގެ ނޮލެޖް ލިބިފަ ނުވަތަ ކާމް ކުރެވޭނެ ގޮތެއް އެ ކޮންމެސް ގޮތަކުން ހޯދަދެވިފަ. އެހެންނަމަވެސް ބައެއް ކުދިންނަށް ބައެއް ޕޭރެންޓުންނަށް އެބަ އުނދަގޫވޭ މި ވާނުވާއެއް ނޭނގެ. އެކުއްޖާ ސްކޫލަށް ދިޔައިރު ހަމަ ހޭ ބޯނާރާ އުޅެނީ ތަނަކަށް ޕްރެކްޓިސްއަށް ގެންދިޔަސް ހަމަ އެހެންނޭ، ގޭތެރޭގަސް އެހެންނޭ، އެއްތަނަކަށް އަރާ އަނެއްތަނަކަށް ހުންމާލާ މިހާލެއްގެ ދެން ތިމަންނަކަށް ނޭނގޭ މި ހަދާނެ ގޮތެއް މި ވާނުވާއެއް އެބަ ނޭނގޭ. އެމަ މިސާލަކަށް ހަމަ ވަރަށް ކުޑަކުޑަކޮށް، ވަރަށް ކުރުކުރުކޮށް ބުނެލަދީފަ. މިސާލަކަށް އެކްސެސް އެނަޖީ، މިސާލަކަށް އަމާން އެންމެ ރަނގަޅުވާނީ ބުނެދޭ. އެކަހަލަ ކުއްޖަކަށް މާ ބޮޑަށް ހެލިފެލިވެ އުޅެނީ މިސާލަކަށް ގޭތެރޭގަ. ފަހަރެއްގަ އޭނަގެ ސްކޫލެއް ނެތް ދުވަހެއް، ނޫނީ ކުޅިވަރެއް ވެސް ނެތް ދުވަހެއް. އެކަމަ ހަމަ ގޭތެރޭގަ އާއްމު ހާލަތު ވަރަށް ގިނައިން ދައްކާ ވާހަކައެއް އާއްމުކޮށް އަޅުގަނޑުމެން މާލޭގަ އުޅެނީ ވަރަށް ކުދި ކުދި ތަންތަންކޮޅުގަ. މި ލަފްޒު މިހެން ގެންނާތީ ކުޑަކުޑަކޮށް ހިތްހަމަ ނުޖެހޭ. އެހެންނަމަވެސް ހަގީގަތަށް ބުނަންޖެހޭނެ އެހެން ވަރަށް. އެހެންވީމަ ކުދި ކުދި ތަންތަންކޮޅުގަ މިހެން އުޅޭއިރުގަ ވަރަށް އުނދަގޫވާނެ ބައިވަރު އެކްސްޓެންޑް ފެމިލީ އެއްކޮށް ގިނައިން އުޅޭނީ. އެކަހަލަ ކުއްޖަކު މައިތިރިކޮށްލަން ކުޑަކުޑަ ޓެކްނިކެއް އަޅެ. އަނެއް ޓްރެމްޕޮލިން އެއީ ވަރަށް ރަނގަޅު އެއްޗެއް. ކުޑަ ސްޕޭސްއެއް ދޯ އިންނަނީ. އަމާންނަށް ގެންދިނިން ޓްރެމްޕޮލިންއެއް. އޭނަ އެއްބުރުން ޖަހާލަން 100 ޖަމްޕް ހަމަ. އަހަރު މަރިމެންނަކަށް ހަމަ ނުވޭ ދޯ. މިހެން ބަލާ މީހާ ވެސް ހަމަ ވަރުބަލިވާނެ. އޭތި އަސްލު 100 ނުހުއްޓި ޖަހާފަވެސް އޭނަ ގައިގަ އަދި ވަރަށް ވަރު ހުންނާނެ. ސޯ، އަސްލު ރަނގަޅު ހަމަ ވީހާވެސް އާލީކޮށް ނެގުން. 7 ކަން ހަރު ނަގާފަ ކާންދީފަ. އަނެއްކާ މީނަގެ މޮޅުތަންކޮޅެއް އެހާ ބައިވަރެއް ނުވެސް ކާނެ. އެކަމަސް ވަރަށް ވަރު ހުރޭނު އޭނަ ދޯ އެއްބެ. ފެން ދެން އޭނަ ވަރަށް ބޯނެ ދޯ. އެކަމަކު މޯނިން ޓައިމްގަ މި ބުނީ ތަންކޮޅެއް އަވަހަށް ނަގާލާފަ ތަންކޮޅެއް ލޭޓް ނައިޓްގަ އެކަ ޓްރެމްޕޮލިންއަށް މިސާލަކަށް އިޝާއިން ފައިބައިން އެހެން ނޫނިއްޔާމުން ޓްރެކްއަށް ގޮއްސަ ދެތިން ބުރު މިހެން ޖަހާލާ އޭނަ އެއްވަރަށް ދުވޭ ދޯ. ދެން ނޫނީ ހަމަ ޖަމްޕް ކުރުން. ދެން ހުންނާނެ ކްރެބް ކްރޯލް އެކަހަލަ ހުންނާނެ ބައިވަރު ހަމަ. މި ޔޫޓިއުބްގަ ޖަހާލިޔަސް އަންނާނެ ދޯ ކާމް ޑައުން ޓެކްނިކްސް ނޫނިއްޔާމު އެކަ އޯޓިސްޓިކް ކުއްޖެއްގެ އެކަ އެ ހުންނަ ހައިޕަ އެކްޓިވްނަސް ކުޑަކޮށްލާނެ ގޮތެއް އަންނާނެ. ހަމަ އެ ރީސޯސެސް ލިބޭނެ. މިހާރު ހަމަ ވީޑިއޯއާ އެކީގަ ވެސް ލިބޭނެ. ހަމަ އެ ވަރަށް ސިމްޕަލް އެއްޗެއް މި ބުނީ. މި ޓްރެމްޕޮލިންއަކީ. އޭގަ ހަމަ ފުންމާލާނެ ވަރަށް. ފިސާރި ފުންމާލާފަ. ދެން ކޮންމެ ގޮތެއް ވެސް ކޮންމެސް ވަރަކަށް ވަރުބަލި ވާން ޖެހޭނެ ކަމަށް ދޯ ބަލަނީ. ވަރުބަލިވެސް ވާނެ. ދެން އެހެންނަމަވެސް މި ބުނާހެން ހަމަ އެ ހަމަ އިރުކޮޅެކޭ ނަގަނީ އަނެއްކާސް. އެ މީހުންގެ ދެން ވަޔަރިން ހުންނަ ގޮތް އެއީ. ހަމަ އެމީހުންގެ ވަޔަރިން އެކޭ ސްލޯ ޑައުން ނުވަނީ އަސްލު. ވަކި އެކި ތަފާތުކޮށް ހުންނާތީ އެކްސެސް އެނަރޖީ ހަމަ ވަރަށް ހުންނާނެ. އަސްލު މާލޭގެ ދިރިއުޅުމަކީ މީ އެއްކަ ބޭރަށް ނުކުމެ ހިނގާލާ، ނޫނީ ދުވެލާ، އެގޮތަކަށް ނޫންތާ މީނަ ގަހަކަށް އަރާލާ، އެ އެއްޗިއްސެއް ނާދޭތާ ދޯ. މަރީ އަމާން ދެކެ ވަރަށް ލޯބިވާނެ ދޯ؟ ޔަގީންތަ؟ ކިހާ ލޯބިވޭ؟ ކީކޭ ބުނާނީ ދޯ؟ އަނެއް މިސާލަކަށް، އަމާން ނޫނީ މަރީ ކޮންމެސް އެކަކު ޗޫސް ކުރަން ވެއްޖިއްޔާމު، މަރީ ހަމަ ގައިމުވެސް ޗޫސް ކުރާނެ އަމާން. މިސާލަކަށް ލައިފް ދޯ؟ މީހަކު ރޮބް ކުރަން އައިއްސަ ވަޅިއެއް ޖައްސާފަ އެކަހަލަ ކަމެއް ވެއްޖާ ހަމަ އެއްވެސް ވަރަކަށް ޖެހިލުމެއް ނުވާނެޔޭ އެކަ ސެލްފް ސެކްރިފައިސްއަށް ދާން ވެސް ދޯ؟ އެހާވަރަށް ހަމަ ލޯބިވޭ. އެހާ ލޯބި ހަމަ ގައިމުވެސް މައެއްވީމަ ދެން އަދި އަމުދުން ހުންނާނެ އިތުރު ތަންކޮޅެއް ދޯ؟ އެމަ އެހާ ލޯބިވާ މަޔަކު ނުވަތަ ދަރިޔަކު ހުރިއިރުގަ ބޭނުމެއް ނުވާނެ ހަމަ ގައިމުވެސް އޭނަޔާ ދޭތެރޭ މީހަކު އެއްޗެއް ބުނާކަށެއް. ނުވާނެ. މީހަކު އޭނަ ބަދުބަހެއް ބުނާކަށް، އޭނަ ދެރަ ގޮތެއް ވާކަށް، އޭނަގެ މުސްތަގުބަލު ވަރަށް ރީތިކޮށް ބޮޑުކޮށް ފެންނާނެ ނުވަތަ ހުވަފެންތަކެއް ދެކޭނެ. މިސާލަކަށް އަނެއް ތަޖުރިބާ ކުރެވިފަ އެބަހުރިތަ އަމާންއާ ދިމާލަށް މީހަކު ބުނި އެއްޗަކުން ހިތަށް ނުކުޅަދާނަވި؟ ދެރަވި. ދެރަވި ދޯ. އަނެއް ޕްރީ ސްކޫލްގަ އުޅުން އިރުގަ އެއްދުވަހަކު އަނެއް ސްކޫލަށް ލާންވެގެން ދަނީވެސް ތަންކޮޅެއް ލަހުން ދޯ. އެކަ އޭނަ މަޑުން ނުހުންނާތީ. ގޮއްސަ ހުއްޓުނު ތަނާ އެހެން ކުއްޖަކު ޓީޗަރ ކައިރީގަ ބުނަނީ، އާންޓީ ދެން މިއަދަކު، އާންޓީ އަމާން އައިއްސިޔޯ، ދެން އާންޓީއަކަށް މިއަދު އިތުރު އެއްވެސް ކަމެއް ނުވާނެ. އެހާ ތުއްތު ކުއްޖަކަށް ބުނާކަށް ނޭނގެނެ އޭނައަށް އަޑު ނީވޭ އެއްޗެއް ދޯ. ސޯ އެހިސާބުން އަނެއް އައި ރިއަލައިޒްޑް އަސްލު ކްލާހުގެ އޭނަޔާ ހެދި އުނދަގޫވެގެން ޓީޗަރު އެބަ ދައްކައޭ ވާހަކަ. އެދުވަހު ވަރަށް ދެރަވި ހަމަ. ދެން ހުރިން ދެ ދުވަހު ސްކޫލަށް ނުފޮނުވާ ވެސް. އޭގެ ރިޓާން ކިހިނެއް ހެދީ؟ މިސާލަކަށް އެ ޓީޗަރެއް އެކަން އަންގަދިނީ؟ ނުބުނަން އެއްވެސް އެއްޗެއް. އެކަހަލަ އެއްޗެއް ބުނެދޭކަށެއް އަސްލު ނުޖެހޭނު އިއްބެ. އޭނައަކީ ޓީޗަރެއް ވެއްޖެ އޭނަ އިނގެން ޖެހޭނެ ކުއްޖެއްގެ ވާހަކަ ދައްކާއިރު ކުޑަކުދިން ހަމަ އެ ވާހަކަ. ބޭނުމެއް ނޫން އަނެއްހެން ގޯސް ޓީޗަރެއް ވެސް ނޫން. އޭކީ ދެން އޭނަގެ ރިސޯސް ނެތިފަ 30 ކުޑަކުދިން ލާފަ އަދި އަމާން ހުންނަންޏާ އޭނައަކަށް ނުއެއް ވާނެތާ އެކަމެއް. އެކަމަކު އެޔަށްވުރެން ރަނގަޅު ގޮތްގެން ހުންނަންވާނެ ކަންނޭނގެ އަސްލު އޮތޯރިޓީޒުން ވެސް މި ބުނީ އެރޭންޖް ކޮށްދީފަ ދޯ މި ހައިޕާ ކުދިންނާ މީސް މީހުން ގެންގުޅެ. އެދުވަހު ވަރަށް ދެރަވި މި ބުނީ. އެއީ ފެއާއެއް ނޫން އަސްލު އެހެން ބުނެވިގެން ނުވާނެ ދޯ. ދެން އެހެންވީމަ ހަމަ ތި މައި މީހާ އަމާންއާ ދޭތެރޭ ދެކޭ ހުވަފެން. މިސާލަކަށް އޭނަ ބޮޑުވެގެން ތިމަންނަ މިވެނި ކަހަލަ މީހަކަށް ހަދާދާނަމޭ. ނޫނީ ތިމަންނަގެ އެންމެ ބޮޑު ހުވަފެނަކީ މިހާރުވެސް އޭނަ ތިމަންނަ ބަލާލަން ބޭނުންވޭ މި މަންޒަރު އަމާންގެ ފަރާތުން. އިންޑިޕެންޑެންޓް ކުއްޖަކަށް ވުން. އޭގެ މާނަޔަކީ އެކަނި އުޅެވޭ ވަރު. އަސްލު ވަރަށް ގިނަ މީހުންގެ އިންނަ މިސްޕަސެޕްޝަންއެއް އެއީ މި ކުދިން އިންޑިޕެންޑެންޓެއް ނުވާނެ، އަމިއްލައަށް ކަންކަމެއް ނުކުރެވޭނެ، ބޮޑުވެގެން މީހެއްގެ ޑިޕެންޑެންސީގައޭ އުޅެން ޖެހެނީ. އެ މިސްކޮންސެޕްޝަން ހަމަ ބޭނުން ވަނީ ޗޭންޖް ކުރަން. އެހެންވީމަ އަމާންއަކީ މައި ބޭބީ ދޯ. ލައިކް އޭނަ މި ގްރޯ ކުރަނީ މަންމަޔާ ވެސް ނުލާ އޭނަ އުޅެ. އޭނަ ދުނިޔޭގަ އޭނަ އިންޑިޕެންޑެންޓް މި ކޮންމެ މީހަކާ ނީނަސް ވެސް ކުދިން ނުލިބުނަސް ވެސް. އެކަމް އޭނަ އެކަނި މީހަކަށް އުނދަގޫ ނުކޮށް އަމިއްލައަށް ކައްކައިގެން އެއްޗިހި ދޮވެގެން އަމިއްލައަށް ތަންތަނަށް ގޮސް އައިސް އެ އެވެއާނަސް އޭނަ ކްރިއޭޓް ކޮށްފަ ދެން މަރީ އޯކޭ މަރީ މަރުވެސް އޭތި ދޯ މި ބުނީ. މާނައަކީ މަރީ ނެތް ދުވަހެއްގަވެސް އޭނަ އެހެން މީހަކަށް ޑިޕެންޑް ވާކަށް ބޭނުމެއް ނެތޭ. އެވަރަށޭ އެ ބޭނުންވަނީ. އެހާ އެންމެ މޮޅު ކުއްޖެއް ނުވިޔަސް ހެޔޮ. އަނެއް ހަމަ ބޭނުންވަނީ އޭނަގެ އިންޑިޕެންޑެންސް އާ ދެން ކައިންޑް މީހުންނަށް ވަރަށް ކައިންޑް މީހަކަށް ވާ. މަރީއަކަށް އެހާ މުހިއްމެއް ނޫން އަސްލު އެކަޑަމިކަލީ މީހުންނަށް ބޮޑެތި ފާސްތަކާ އެއްޗެއްސެއް. އެއީ އެ ދޭއްޗަކީ އެއްކޮށް އަސްލު ދާ އެއްޗެއް ނޫން. ބިހޭވިއަރއާ ކައިންޑްނަސްއާ އިންޑިޕެންޑެންސްއާ އެއީ ވަރަށް އެލައިން ކުރެވިއްޖެޔާމު ވަރަށް ރަނގަޅު ހިއުމަން ބީއިންގަކަށް އޭނަ ވާނެ ދޯ. މިހާރު އަމާންމެންގެ ލޭބަލްއަކީ ނިއުރޯޓިޕިކަލީ ޑިފަރެންޓް ކުދިންނޭ ދޯ މި. އެ ލޭބަލް އިނދެ އޭނައަކީ ވަރަށް އިންޑިޕެންޑެންޓް މީހަކަށް ވާން ބޭނުން. ބައިވަރު ވަރަށް މަޝްހޫރު މީހުން އެބަ އުޅޭ ދޯ. ކޮންމެހެން އެހާ މަޝްހޫރު ނުވިޔަސް އޭނައަށް އޭނަ އެކަނި ހާލާގެން އަނެއްހެން ބުނަންޏާ އުޅެވޭ ވަރު. އެއީ އަސްލު މަރީ. މިހާރުން ސުރެން ވެސް މި އޭނަ ކޯޗް ވެސް މި ކުރަނީ އެގޮތަށް ލައިކް ދުނިޔެއަކީ އެކަހަލަ ތަނެއް އެންމެންނެއް ނުވެސް ތިބޭނެ މަންމަވެސް އަބަދަކު ނުހުންނާނެތަ ދޯ. އެ އެއްޗަށް އަސްލު. މަންމަ ނެތް ދުވަހެއްގަ ހަމަ ގައިމުވެސް އުޅެދާނެ ފަހަރެއްގަ. އުޅެދާނެ ދޯ. އުޅެދާނެ ހަމަ ފަހަރެއްގަ. ނޭނގެ މީ މަންމަކަމެއް ދަރިކަމެއް ފުރަތަމަ އަޖަލު އޮންނާނީ. އަސްލު އަނެއް ވަރަށް ގިނައިން ދެން މި ޕޭރެންޓްސުން ބުނާ އެއްޗެއް މި އަނެއް އޯޓިސްޓިކް ކަހަލަ ކުއްޖެއް ވެއްޖިއްޔާމު މާ ޕްރިފާ ކުރަމޭ ކުއްޖާ ކުރިން ދިޔުން މާ ރަނގަޅޭ އަސްލު. އެއީ މަންމަމެން ތިބެންތަ އެންމެ ފަހު. އެއީ ހާ ފަސޭހަ ކަމެއް ނޫންތަ ދޯ؟ މިސާލަކަށް ބައެއް ޕޭރެންޓުން އެ ބޭނުންވަނީ އޭނަ ދުނިޔޭގަ ހުއްޓާ އޭނަގެ ދަރި ނިމިގެން ދާން. އެ ކޮންމެސް އެއްޗެއް އެ މައިމީހާ ހިތަށް އަރާގެންތާ އެހެން އެ ބުނަނީ. އެ ކޮބާ އަސްލު އެމީހުންގެ އެ ބުނާ މަރީއާ އިދިކޮޅުތަ؟ ނޫން، ނޫން. އެ ހަމަ ވަރަށް ހިތަށް އަރާ އެއްޗެކޭ. އެއީ އެއްކަލަ މި ކުދިން، ގިނަ މީހުންނަށް މި ކުދިންނާ ހެދި ވަނީ އުނދަގޫ. އެހެން މަރީމެން އަސްލު ބޭނުމެއް ނޫން މަރީމެންގެ ދަރިންނާ ހެދި ބަޔަކަށް އުނދަގޫވާކަށް. އެހެންވީމަ މިސާލަކަށް މަރީމެންގެ ދަރިން މަރީމެންނަށް ވުރެ ކުރިން މަރުވެއްޖިއްޔާމު އެއްކަ ދެން މަރީމެން ތިބެންތަ އެންމެ ފަހު ދުވަހާ ހަމަޔަށްވެސް. އޭނައަށް ކެއާ ކުރާނެ މީހެއް ނުހުރެދާނެތީ އަސްލު. އެއީ މި ބުނާ އެއްޗަކީ. މިހާރު އެކުދިންގެ އެންމެ ފަހު ދުވަހާ ހަމަޔަށްވެސް މަންމަ ހުންނާނެތާ ސަރވިސްގަ. އެގޮތަށް އަސްލު. އެގޮތަށް މިސާލަކަށް އެ ވުމޭ ގިނަ ޕޭރެންޓުން މި އެދެނީ. ހަމަ ވަރަށް ގިނަ ހަމަ ޕޭރެންޓްސުން ތިމަންނަ ހިތަށް އަރޭ ހަމަ ތިމަންނަގެ ދަރިފުޅާ އެކީގަ މުޅި އުމުރު އެއީ މަންމަ ނެތް ދުވަހެއްގަ އުޅެން ޖެހޭނެ ގޮތެއް ނޭނގެ. އެގޮތަށް އަސްލު. އެ ވޯލްޑް އަދި ރެޑީއެއް ނޫނޭ މި ކުދިންނަކަށް. އެހެން އެގޮތަށް. އެހެން އެއީ އެހެން އަޅުގަނޑު އެހެން މި އެ ޕޮއިންޓު އަސްލުގަ މި އޭތިކޮޅު ހޯދަން މި އުޅެނީ މިހާރު. އެ މަންމަ އެހެން އެ ހިތަށް އަރަނީ މިސާލަކަށް އަޅުގަނޑުގެ ދަރިއަކަށް މިތަނުގަ އުޅެން ސޭފް މިސާލަކަށް. ނޫނީ އޭނައަށް ހަމަ ބޭނުން ހުރިހާ ކަމެއް ވާނޭ، އޭނަގެ އެއްވެސް މައްސަލައެއް ނުޖެހޭނޭ ތިމަން ނެތް ދުނިޔެއެއްގަސް. އެވަރުގެ ގެރެންޓީއެއް އޭނަ ނެތީ މިތަން އަދި ރެޑީ ނުވާތީއޭ އޭގެ މާނައަކީ. ރެޑީ ނުވާތީ، ރެޑީ ނުވާތީ. އެހެން މިތަން އަދި ރެޑީ ނުވާތީ އޭނަ ބޭނުން ނުވަނީ އެގޮތަށް ވާން. ޕާފެކްޓް ވޯލްޑެއްގަ މިސާލަކަށް ހަމަ ގައިމުވެސް އަނެއް ނޯމަލް ކުއްޖެއްގެ މަންމައެއް ހެންނެއް ހިތަކަށް ނާރާނެ. އޭނަ ބޭނުންވަނީ އޭނަ މަރުވި ދުވަހަކުވެސް އޭނަ ކާފަ ދަރިން ގޮވައިގެން ހަމަ ވަރަށް ދިގު ލައިފެއް އުޅެންތާ. އެކަމަކު އަސްލު ހަމަ މި ޕޭރެންޓްސުން ހިތަށް އަރާ ހަމަ ގައިމުވެސް މަރީ ހިތަށް އަރާ އަޅެ ތިމް އަހަރެން ނެތް ދުވަހެއްގަ ކިހިނެއް ބާއޭ އަމާނަށް ވާނީ ދޯ. އަސްލު އިރާދަ ކުރެއްވިޔާ ވަރަށް ގިނަ ދުވަހު ދެމީހުން އެކީގަ އުޅެފަ ކަންނޭނގެ. އިންޝާﷲ. ދެމީހުން ވެސް އިރާދަ ކުރެއްވިޔާ މަރުވާނެ. އެކަމަކު ހިތަށް އަރޭ މަންމަ ނެތް ދުވަހެއްގަ ކިހިނެއް ބާވޭ ދުނިޔެ އަމާންނާ ދޭތެރޭ ޓްރީޓް ކުރާނީ. އެއީ ހަމަ ހިތަށް އަރާ އެއްޗެއް. އޭގަ ހަމަ މިސާލަކަށް މިހާރު ވަރަށް ރަނގަޅަށް ދުނިޔެ އޮތީ. މަރީ މަރުވާތަނުން ދުނިޔެވެސް ބަދަލުވެދާނެ. މުޅި، އަނެއް މުޅި މާހައުލު، މުޅި ތަން، މުޅި ހުރިހާ އެއްޗެއް އެހެން ބަދަލުވެގެން ހަމަ ހިނގާދާނެ. އެހެން އަސްލުގަ ނޭނގޭނެ ތާ ދޯ. ނޭނގޭނެ. އެކަމަކު މި 9 އިޔާސްގެ އެކްސްޕީރިއެންސް އަމާނަށް 9 އަހަރު ވީމަ ބަލާފަ މާބޮޑު ޗޭންޖެއް ނުފެނޭ އިއްބެ. ހަމަ 9 އަހަރަކީ ކަމެއް ބަދަލުވާން ހާދަ ދުވަހެއް. އެހެންވެ މިސާލަކަށް އަދި ފަހުން މި މައިންޑް ޗޭންޖެސް ވެދާނެ. އާ، އޯކޭ، އަހަރެން ނެތަސް ވެސް އަމާން އޯކޭ. އެއީ މި ބުނާ އިންޑިޕެންޑެންސް އަކީ ދޯ. އެއީ މި އެއްޗެއް ބުނާ. ބޮޑަށް މަސައްކަތް. ޔާ. އެއްޗަށޭ ވޯކް މި ކުރެވެނީ އަސްލު. ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑުގެ މި ޕްރޮގްރާމް މާ ދިގެއް ނުވެ ވާނެ. އެހާރު މިއޮތީ ވަގުތު ވަރަށް ކުޑަވެފަ. އެހެންވީމަ ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ކުޑަކުޑަކޮށް ފާހަގަކޮށްލާނަން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ގުޅިގެން މި ގެންދާ ވާހަކަޔަކީ ނުވަތަ ސޮމް ޓޯކަކީ މި ދައްކާ ވާހަކަތަކަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ވާހަކަ، އެކުދިންނަށް ހުރި ގޮންޖެހުންތައް، އެކުދިންނަށް ހުރި ފުރުސަތުތައް، އެކުދިންނަށް ގެން މުޅި މުޖުތަމަޢު އުޅޭނެ ގޮތާ އެކަމުގެ ވާހަކަތައް. ބޮޑަށް އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސުން ދައްކާނީ ކުޅިވަރުގެ ތެރޭގެ ވާހަކަ. އެހެން ނަމަވެސް، މިކަހަލަ ވާހަކަތަކުގެ ކުޑަކުޑަ ސުރުޚީތަކެއް އަދި މިދެނީ ހަމަ ކޮންމެ ޕްރޮގްރާމެއްގަސް. އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ މައިގަނޑު މަޤްޞަދަކީ، ކުޅިވަރުގެ ތެރެއިން ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ބޭތުމަށްޓަކާ ކުރެވެން ހަމަ ހުރިހާ ކަމެއް ކުރުން. ރާއްޖެއާ ރާއްޖޭން ބޭރުން ކުޅިވަރުގެ މައިދާންތަކުގެ އެކި އެކި މުބާރާތްތަކުގަ އެހެން މީހުންނެކޭ އެއްފަދައިން އެ ކުދިންގެ ފައިތިލަތައް ވެސް ސާބިތުކޮށްދިނުން. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރަމުން މިދަނީ އެކަމަށްޓަކާ އިންޝާﷲ. ޕްރޮގްރާމް ހަމަ ދެން ވަރަށް ކުޑަތަން ވެސް ވެފަ މި އައިމަތި މަރި ދެން ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ހިތަށް އަރަނީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ ދޭތެރޭ ވަރަށް ހަގު އަޅުގަނޑުމެން. ދެން އަމާނަށްވުރެ ވެސް އަދި މާ ހަގު. އަދި މިވީ 2 އަހަރު. ކޮންމެސް ކަހަލަ ހުވަފެންތަކެއް ހުންނާނެ އަޅުގަނޑުމެން ދޭތެރޭ ދެކޭ ނުވަތަ މި އައިމަވެސް އެޓްލީސްޓް މި ބަޔަކު އައިސްއޭ. އެޓްލީސްޓް އެންމެ ކުޑަމިނުން ކުޅިވަރުގެ ތެރޭ މި މީހުންނަށް ސިއްހަތު މި ކޮންމެސް ވަރެއް ކަމެއް މި މީހުން ކޮށްދޭނެ. މިކަހަލަ ކޮންމެސް ކަހަލަ އެއްޗެއް ހިތަށް އަރާނެ ކަންނޭނގެ އަޅުގަނޑުމެންނާ ދޭތެރޭ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ ދޭތެރޭ. އަޅެ ކޮންމެސް ކަހަލަ ކީކޭތޯ މި ހިތަށް އަރަނީ އަސްލު؟ ކޮބާތޯ މި އަޅުގަނޑުމެންނަކީ ހިތަށް އަރަނީ ކީކޭ ކޮން ކަހަލަ ބަޔަކަށް ވެދާނެކޯ؟ އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ރަނގަޅުވާނެ ކަމަށް. މިހާރުވެސް އޯލްރެޑީ އަމާންމެންނަށް ކިރިޔާވެސް ބައިވެރިވެފަ އެހެރަ ސްޕޯޓްސްއަކީ އިއްބެމެންގެ ސައިޑުން އައިސް ހުރި ކަންކަން ދޯ. އެއީ އަނެއް ސްކޫލްގަ މި ކުރާ ކަންތަކުގެ ބޭރުން ވަރަށް ގިނައިން ޓްރައި ކުރިން ހަމަ ތަންތަނަށް ގެންދަން. ހަމަ އަންނަނީ މެނޭޖް ނުކުރެވޭ ކުއްޖެއް ވެއްޖެއްޔާ ތިމަންނަމެންނެއް ނުނަގާނަމޭ. މި ހަމަ ޕްރައިވެޓް މީހުންނަށް މި ހުންނަނީ ނޫން ދޯ އެއްކަ ބައިވަރު ތަންތަން. އެކަހަލަ ތަންތަނުން ހަމަ ގުޅައިގެން ވެސް މަރީމެން ވާހަކަ ދެއްކީމަސް ހަމަ މީ ހަމައެކަނި މަރީގެ އެކްސްޕީރިއެންސެއް ނޫން، ހަމަ ވަރަށް ގިނަ މީހުން ބުނޭ ހަމަ އެއްގޮތަކަށް އެއްބަހެއް ނުވޭ ދޯ ނަގާކަށެއް. އެކަމް މިހާރު ދެން އެސްއޯއެމް މިވާ ގޮތަކީ އެސްއޯއެމް އައިމަ އެބަ މިކުދިންނަށް ހުރިހާ ކުދިން އެއްކޮށް ދެން އަދި މި މިހާރު ތި އިންކްލޫސިވް ދޯ؟ ޔުނިފައިޑް. ޔުނިފައިޑް. އޭތި އައިމަ މި އުއްމީދު ކުރަނީ އަސްލު ނޯމަލް ކުދިން މި ބުނާ ނޯމަލް ކުދިންނަށް ވެސް މި ކުދިންނަކީ އަސްލު އެހާ ބާކީ ކުރަން ނުޖެހޭ ކުދިންކަން އިނގޭނެ ގޮތަށް. ހަމަ she or he is just another person އޭ ދޯ. އަސްލު އެކުދިންގެ ވެސް ޕަރސްޕެކްޓިވް ޗޭންޖް ވަނީ މި ތަފާތު ކުރާތީ. އަސްލު ކުޑަކުދިންނަކީ ވަރަށް ލޯބި ބައެއް. މި ކްލާސް ތެރެއިން ވެސް ފެންނާނެ ހަމަ އެކަ އަމާނަށް ވަރަށް ހެލްޕް ވާ ކުދިން ވެސް ދޯ އުޅޭނެ. ލައިކް، ޖަސްޓް އަނަދަރ ބޯއި އޭ ހަމަ. އެއީ އެމީހުންނަށް ފެށުނީންސުރެ މީނަ މި ފެންނަނީ ތަފާތު ކަމެއްގެ ތެރެއިން މީހުންނަކަށް އޭތި އޮއްޑެއް ނޫން ދޯ. ބޮޑެތި މީހުން މާ އުނދަގޫ އަސްލު. އެމީހުންގެ ދެން މައިންޑްސެޓް ޗޭންޖް ކުރަން ވެސް އުނދަގުލީ ކަން. އެހެން އުއްމީދު ކުރަނީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ފަރާތުން މިކުރާ ކަންތަކުގަ ހަމަ ގައިމުވެސް އެ ކޮންމެސް ވަރެއްގެ ކުރިއެރުމެއް ލިބޭނެ ކަމަށް. ދެން އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ ދައްކަނީ ސްޕެޝަލް އޮލިމްޕިކްސުން އާއްމު ގޮތެއްގަ ދައްކާނީ ޑިސެބިލިޓީގެ ވާހަކައެއް ނޫން. ޑިސް، DIS އަކީ އެންމެ ތިން އަކުރު. އަޅުގަނޑުމެން ދަނީ ބޮޑު ބަޔަށް، އެބިލިޓީ ބަޔަށް. ކުއްޖާގެ ޑިސެބިލިޓީއަށް ބަލާފައި އޭނަގެ ނުކުޅެދުންތެރިކަމަކީ ކުޑަ އެއްޗެއް. އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވިފަ ހުރި ތަޖުރިބާގެ އަލީގަ ދެންނެވޭނީ އެކުދިންގެ އަނެއް ނުކުޅެދުންތެރިކަމަށްވުރެން އެކުދިންގެ ކުޅެދުންތެރިކަން މާ ވަރުގަދަ. އެކުދިންގެ ޑިސްއަށްވުރެން އެކުދިންގެ އެބިލިޓީ މާ ވަރުގަދަ. އެކަންތައް އަޅުގަނޑުމެން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ދެއްކުމަށްޓަކާ ވަރަށް މަސައްކަތް ކުރާނަން. އަދި އެކުދިންގެ އެ އެބިލިޓީ ނުވަތަ އެ ޤާބިލުކަން، އެ ކުޅަދާނަކަން، އެ ކުޅެދުންތެރިކަން މުޖުތަމަޢަށް ނެރެ އެހެން މީހުންނެކޭ އެއްފަދައިން އެކުދިންގެ ފައިތިލަތައް ވެސް ހުރިހާ މައިދާނެއްގަ ސާބިތު ކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ ހުރިހާ ބޭފުޅުންގެ ހުވަފެނަކަށް ވާނީ. ސްޕޯޓްސްގެ ތެރެއިން ކުރަން ހުރިހާ ކަމެއް ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން އިންޝާﷲ ކުރާނެ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ އަމާން މަންމަ ނުވަތަ މަރި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަން އަދިވެސް އެހެން ޕްލެޓްފޯމެއްގަ އަޅުގަނޑު ދެމީހުން މިގޮތަށް ބައްދަލުވާނެ ކަމަށް. މި ވާހަކަޔަކީ އަދި ހަމަ ދައްކާ ނުނިމޭނެ ވާހަކައެއް. މިރޭ މި ދެއްކުނީ ނުވަތަ މި ޕްރޮގްރާމުގަ ދެއްކުނީ އަދި ހަމަ ސުރުހީތަކެއް މި އަޅާލެވުނީ. އިނގޭތޯ؟ މީގަ އަދި ބޮޑު ބައި އަދި އޮތީ. އެހެން އުއްމީދު ކުރަނީ ފަހުން ވެސް އަދި އިންޝާﷲ އަޅުގަނޑު ދެމީހުން ބައްދަލުވާނެ ކަމަށް. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޕްރޮގްރާމްގަ އެސްއޯއެމް ޓޯކަށް މި ވަގުތުކޮޅެއް ދެއްވީތީ. އިނގޭތޯ؟ Thank you. އަޅުގަނޑު މިރޭގެ މި ޕްރޮގްރާމް ނިންމާލާ ހަމަ މި ވަކިވެލަނީ ތިބޭފުޅުންނަށް އަންނަ ޕްރޮގްރާމްގައި މުޅިން އާ މެހެމާނަކާ އެކީގަ ތިބޭފުޅުންނާ ހަމަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ. މިއަދުގެ މި ޕްރޮގްރާމަކީ ވެސް ތިބޭފުޅުން ބަލާހިތްވާ ވަރަށް މުހިއްމު ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. އަދި ކުރީގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ދެންނެވި ފަދައިން މި ޕްރޮގްރާމު މިދޭ މައުލޫމާތަކީ ހަމައެކަނި އަޑުއަހާލާފަ ނުވަތަ ބަލާލާފަ ދޫކޮށްލާ މައުލޫމާތަކަށް ނަހަދާ، އަމަލީ މައިދާނުގަ މި ބޭނުން ކުރެވޭ މައުލޫމާތަކަށް މި މައުލޫމާތު ހެދުމަކީ އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސް އަދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ވަރަށް ބޮޑު އެދުމަކަށް ވާތީ އަޅުގަނޑު ވާހަކަ ދަންނަވާލަން. ވަކިވެލާނަން މިހާ ހިސާބަށް. އިންޝާﷲ ދެން އެހެން ޕްރޮގްރާމެއްގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.